韓国代表としては史上最多タイとなる4回目のワールドカップメンバー選出となるキム・スンギュ選手です。こんにちは、김승규です. 이번에 월드컵을 나가게 되는 거는 제가 뭐 한국 대표로 나가지만 또 FC 도쿄라는 이름으로 나간다고 생각하고 FC 도쿄를 대표해서 유토상이랑 나가서 월드컵에서 좋은 모습 보일 수 있도록 하겠습니다. 今回出ることは韓国代表としてまた FC 東京として代表として出るという気持ちで長友佑都さんと一緒に FC 東京を代表するという気持ちでしっかりと臨みたいと思います。この代表メンバーに選ばれた喜びを今どうかみしめているか、そしてこの偉大な5回目、4回目という数字について感じていることがあれば教えてください。 저는 일단 지금까지 월드컵 때보다 뭐 뜻깊은 게 저는 일단 큰 부상도 있었고 뭐 큰 부상 후에 이제 월드컵이라는 것을 생각하지도 못했던 이제 그런 시기도 있었는데 뭐 축구를 할 수 있을까 없을까라는 생각을 했던 시간이 길었기 때문에 이 월드컵을 나갈 수 있다는 거는 제가 나가는 것보다 이제 팀에서 너무나 많은 도움을 줬기 때문에 이제 저는 나갈 수 있다고 생각하고 뭐 제가 잘해서 나간다기보다는 정말 이제 좋은 복귀를 할 수 있게 도와준 팀이 저를 많이 도와줬기 때문에 이 월드컵에 나갈 수 있다고 생각을 해가지고 뭐 일단 팀한테 감사한 마음이 제일 큽니다. 今までのワールドカップに比べるととても大きい怪我がありまして、とてもワールドカップに出られるとは考えられませんでした。ただチームからの非常にいい助けがありまして、こうやってワールドカップに出れることができる、そのことをしっかりとかみしめてチームに常に感謝して臨みたいと思います。 일단 4번 출전하긴 했는데 저 옆에 더 대단한 선수가 있어가지고 뭐 저는 아직 부족한 선수인 것 같고 뭐 옆에서 유토상이 말했듯이 몇 번 출전하는 것보다 어떤 이제 기록을 남기느냐가 더 중요한 것 같아가지고 뭐 출전에 의미를 두지 않고 이번 월드컵에서 제가 지금까지 나갔던 월드컵보다 더 좋은 성적을 낼 수 있도록 최선을 다해야 될 것 같아요. 4回出場はしたと思うんですけども、隣にとても偉大な長友さんがいらっしゃいまして、まだまだ私としては足りない部分があるなと思います。で、長友さんがおっしゃったみたいに、何回出たかなどもありますけども、出たことが意味があるんではなくて、しっかりと結果を残してワールドカップっていう舞台をしっかりこう記録を残すというところで、結果を残すというところで数字というところに関してはそこまで神経を使っていないという形です。お二人とも今結果という言葉がありました。お二人とも豊富な経験をお持ちだと思うんですけれども、ワールドカップという大会で勝ち上がっていくために必要なもの、もしくはその中で自分が果たしたいというふうに思っている役割について教えてください。 일단 큰 대회를 앞두고는 뭐 이제 경기장에 나가는 선수나 안 나가는 선수들 모두가 중요하다고 생각을 하고 또 저도 경기에 나갈지 안 나갈지 모르겠지만 뭐 어디 나가든 안 나가든 어떤 위치든 일단 팀에서 뭐 중심을 잡아줘야 하는 역할인 것 같고 또 지금까지 경험했던 월드컵의 경험들을 선수들이랑 같이 공유하면서 이번에 뭐 어린 선수도 많고 처음 나가는 선수들도 많으니까 그런 것들을 공유해가면서 좋은 분위기로 이끌어갈 수 있도록 팀을 도와야 하는 것 같아요. 大きい大会を控えているということで、試合に出場しないというところがありまして、私も今現在出るか出ないかまだはっきりとは分かっていませんが、その中でチームの中心となって今までの経験を共有しながら、で今回は韓国代表も若い選手、初めて出る選手が多いので、その選手たちにいい雰囲気を作れるようにしっかりとその役割を果たしていきたいと思います。 お二人にとってはここまで長く積み上げてきたものを証明する大会にもなるんじゃないかと思います。この大会を自分のサッカー人生においてどんな大会にしたいというふうに思ってますか？ 저는 축구로 표현하자면 연장전인 것 같아요. 어쨌든 이번 월드컵 전에 뭐 은퇴를 생각할 만큼 또 많은 기간 쉬었고 또 은퇴를
감정적으로 이제 경험을 했다고 생각을 하기 때문에 끝났다고 생각했는데 한 번 더 이제 기회가 주어져서 저는 제 축구 인생에서 연장전 같은 대회인 것 같아요. ワールドカップを迎える前に少々引退ということも考えたりとか、休んでいる時期が長かったりとか、もう間接的にちょっと正直どうなんだろうって感じた部分はあったんですけども、その中でこうやって復帰ができてワールドカップに出るっていうところがあるので、私にとってはもうこのサッカーの延長戦というふうに考えてしっかりと臨んでいきたいと思います。少しチームの話についてもお聞かせてください。これで代表チームに合流してしまうことになるので、FC 東京としてはこの明治安田100年こそリーグのプレーオフラウンドに出場することができなくなってしまいます。まず今週末の鹿島戦に向けた思い、それからプレーオフラウンドを託すことになるチームメイト、ファン、サポーターの皆さんにメッセージをお願いします。 마지막 경기 항상 대표팀 가기 전에 생각하는 거는 마지막 팀 경기가 이제 대표팀의 경기력으로 이어진다고 생각을 해서 마지막 경기도 어쨌든 좋은 경기를 하고 대표팀에 가는 게 목표이고, 또 지금 저희 팀 장점이 뭐 한두 선수가 바뀐다고 해서 크게 바뀌지 않고 지금 경기를 안 뛰는 선수들도 준비가 굉장히 잘 돼 있기 때문에 뭐 이제 플레이오프에서 걱정되는 건 없고 또 좋은 경기 펼칠 수 있을 거라 생각을 합니다. 最後に代表に行く前に試合があるときは常に感じていることなんですけども、いい試合をして代表にいい形で臨めるというふうに思っています。で、1人2人が今の現状変わったとしても、代わりの準備している選手たちが非常にいい準備をしているので、プレーオフに関してもその選手たちがいい準備をしているというところで信頼をしてしっかりといきたいと思っております。代表としては最後の質問になります。今回 FC 東京というクラブの名前を背負って世界に挑むことになります。この日本、韓国のサッカーファンの皆さんにですね、ワールドカップに向けた力強い覚悟を最後お願いします。 제가 아까 인사할 때도 말씀드렸던 거는 이제 뭐 클럽에 감사하다고 말한 부분에 있어서 팬들의 응원도 이제 굉장히 저에게는 복귀하는데 큰 힘이 되었는데, 이번에도 이제 FC 도쿄라는 이름을 달고 대한민국을 대표하지만 월드컵에 나가서 FC 도쿄 선수가 좋은 플레이를 할 수 있다는 것과 또 좋은 결과를 낼 수 있다는 것을 꼭 보여드리고 오겠습니다. 最初の挨拶でも申し上げたんですけども、FC 東京に関してとても感謝の気持ちを持っていると同時に、サポーターファンの方々にとっても復帰の力に応援がとてもなりました。で、韓国代表に行くわけですけども、 FC 東京という名をしっかりと背中で見せられるように FC 東京でというクラブを背負っていいプレーをできるように代表に臨みたいと思います。100年構想リーグで PK 戦が数多く経験されて、昨日もキッカーまで経験されています。この経験というのが、韓国代表にもプラスに働くと思いますが、いかがお考えですか。 일단 골키퍼로서는 도움이 지금 되게 많이 되는 것 같아요. 이렇게 PK전을 많이 해본 적이 처음이라서 이제 뭐 월드컵 가면 PK전까지 가면 굉장히 중요한 시합이 될 건데, 키커보다 골키퍼의 활약이 더 많아지는 상황이기 때문에 그런 부분에서 지금 하고 있는 PK전이 저에게는 도움이 많이 되는 것 같아요. キーパーとしてここまで PK 戦を多く経験するっていうのも初めての経験でして、ワールドカップになり PK 戦になった時にももちろんキッカーよりもゴールキーパーの方が多く見せ場を作るところが出てくると思うので、その点に関しましてはとてもポジティブに考えてワールドカップに臨めると思います。お二人家族からの代表発表を聞いて、家族との会話の内容だったりとか、リアクションだったりやり取りのところありましたら教えてもらっていいですか。 저는 뭐 결혼하고 이제 처음 월드컵 발표다 보니까 저보다 더 좋아해줬고, 와이프는
아직 만나진 못했지만 그래도 전화로 계속 축하한다고 많이 말해주고 뭐 다른 가족들도 되게 저보다 더 기뻐하고 있는 것 같아요. 結婚して初めてのワールドカップっていうところで、私よりも非常に喜んでくださいまして、で、今なかなか会えない時間が続いてるんですけども、電話をしながらいろんな話をしたりとか、サッカーをしているよとか、そういう話をしたりして、もう非常に自分のことのように喜んでくれました。すみません、最後に今、FC 東京にはすごい若い選手が、いい選手が多くて、ユースだったりアカデミーたちの子も含めてなんですけど、長友さんだったり、スイングさんみたいにワールドカップに何回も出るような選手になるために、どういうことを伝えていきたいかっていうのがありましたら、教えてもらっていいですか。 팀에 이제 어린 선수들이 많지만 뭐 멀리서 제가 어떤 말 하는 것보다 또 멀리서 정답을 찾는 것보다 저는 정답은 가까이 있는 것 같아요. 지금 옆에도 유토상이 있고 여기는 없지만 모리시계상을 보면서 그거를 그대로 배우면 되는 것 같아요. 뭐 경기를 준비하는 태도나 경기에 임하는 자세, 또 운동을 준비하는 자세라든지 뭐 그런 것들을 보고 배우면서 이제 이 선수들이 어떻게 하는지 정말 저도 많은 걸 보고 배우고 있거든요. 지금도 그런 선수들을 보면서 이렇게 하면 뭐 대표 선수도 될 수 있고 또 이제 프로 팀에서도 오래 선수 생활을 할 수 있는 정답이니까 그냥 옆에서 보고 배우면 될 것 같아요. チームとして遠くから見るよりも近いところに答えがあると私は思っています。長友さんもはじめ森重選手などチームには素晴らしい選手たちがいます。その中でその選手たちの準備する姿ですとか試合に臨む姿勢、もしくはプレーする姿勢、そのようなところを自分たちでしっかりと学ぶ。で、自分自身も今このような素晴らしい選手たちのところから学びを多く得ています。なので代表でプレーすること、もしくは選手生活長くするっていうところは若い選手たちにはしっかりと横で見て盗んで表現をしてほしいと思います。